เกษมศรีผ่องแผ้ว ปัจจามิตรจุ่งลานี้ ปังปายไปเนิ พญาจุ่งกาดแก้วเลิศแล้ว เจียงคาน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ จุ๊ต๋นจุ๊องค์ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับ เข้าสู่รุ่งอรุณวันใหม่ ต้อนฮับท่านตังหลาย เข้าสู่เจ๊าวันใหม่ เวลาตี 3 กับ 9 นาที วันปุ๊ดตี้ 28 เดือนเมษายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 8 เหนือ แฮม 2 ค่ำ เดือน 8 เหนือ แฮม 2 ค่ำ พร่ำว่าเป๋นวันปุ๊ด มาปะมาปบกับรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านสาธุชนตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาตี 3 เป๋นต้นไป วันนี้อยู่ตวยกั๋นเพียงเกิ่งชั่วโมง เวลาตี 3 เกิ่งก็ฟังพระคุณเจ้าแถมรูปนึ่ง ก็คือท่านพระครู สังฆรักษ์ ธนอัต รัตนสิริ วัดหริการาม ต๋ำบลต้นธง อำเภอเมือง จังหวัดละปูน เป๋นประจ๋ำทุกวันปุธตี้ต้านจะดำเนินรายก๋าน ตี 3 เกิ่ง จ๋นเถิงเวลาตี 4 ตี 4 กับ 56 นาที หลังจากนั้นก็เวลาตี 5 อาตมาภาพก็จะมาปะญาติโยมแถมครั้งนึ่ง อยู่ตวยกั๋นวันนี้แถมช่วง แล้วก็ 6 โมงเถิง 7 โมงก็วันนี้วันปุธ ฮับสัญญาณตี้วัดฝายหิน วันนี้วันปุธช่วง 6 โมงเถิง 7 โมงก็เป๋นรายก๋านมรดกธรรมปื๊นเมือง โดยหลวงป้อพระครูวิสิทธิ์ศิลาภรณ์ อันนี้เป๋นผังรายก๋านตี้จะได้ฮับฟังกั๋นในช่วงเจ๊านี้ มาปะกั๋นแล้วบ่หื้อได้ขาดแคลวเสียเวลา เจิญป้อแม่ศรัทธาญาติโยม ต้านสาธุชนตังหลายได้ตั้งอกตั้งใจ๋ไหว้พระ แล้วก็ฮับปอนกั๋นเสียก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นอนฟังก็ได้ เอาความสะดวกสบายของญาติโยมต้านตังหลายว่า ต่อนี้ไปก็เจิญญาติโยมได้ฮับปอน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจองกับหอกับเฮือน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ได้ไหว้พระแล้วก็ฮับปอนแล้ว ก็สบายใจ๋ดีแล้ว ม่วนใจ๋ดีแล้ว ขออนุโมทนากับสถานีวิทยุตี้ฮับสัญญาณอยู่ในช่วงเจ๊านี้ ตึงหมดตึงมวลก็เก้าสถานี เก้าคลื่น เก้าสถานี มีตี้ FM 104.50 สถานีวิทยุพระพุทธศาสนา การศึกษาวัฒนธรรม FM 104.50 ตี้วัดฝายหิน สอง สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ สาม สถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงงัว น้ำบ่อหลวง สันป่าตอง 103.50 แล้วก็ตี้วัดห้วยตองสัก 98.75 คลื่นธรรมะของชุมชน สถานีตี้ห้า มนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 สถานีตี้หก เน็กนิวเรดิโอ 96.75 ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว อำเภอเมืองปาน จังหวัดลำปาง โดยห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ สถานีตี้เจ็ด วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ 90.75 แล้วก็ตี้สถานีตี้แปด สถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ R Radio Network วิทยาลัยสารพัดช่าง วิทยาลัยอาชีวะ จังหวัดลำปาง FM 103.50 สารพัดช่างลำปาง แล้วก็ R Radio Network 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะลำปาง FM 99.50 อนุโมทนากับสถานีวิทยุตี้ได้กล่าวได้เอ่ยจื้อมา ได้ร่วมด้วยจ้วยกั๋น นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ยามเจ๊า ส่งความปรารถนาดี ส่งก๋ำลังใจ๋ ไปเถิงศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ในภาวะตี้ญาติโยมเขาตังหลายฮู้สึกว่าสภาพสังคม โรคภัยไข้เจ็บ มันบีบคั้น ทำหื้อจิตใจ๋ของเฮานั้นปรวนแปร เปลี่ยนแปลง อาจจะเกิดความตุ๊กข์ ตุ๊กข์ในตี้นี้คือความบ่สบายใจ๋ แต่เมื่อมีธรรมะเข้าไปเถิงบ้านเถิงจอง ตื่นเจ๊าขึ้นมา ได้ธรรมะสวัสดี ส่งความปรารถนาดี ได้ฟังเตสน์ฟังธรรม ก็มีก๋ำลังใจ๋ ความเจ็บปวด ความตุ๊กข์ ความท้อแท้ มันก็หมดไปเสี้ยงไป ในภาวะตี้ร่างก๋ายของเฮาเจ็บปวดอยู่นั้น ความตุ๊กข์ทรมานสามารถบรรเทาได้ หากเฮาเหนี่ยวนำจิตใจ๋ของเฮาหื้อเป๋นสมาธิ แล้วก็จดจ่ออยู่กับสิ่งตี้ดีงาม ก็มีหลายวิธี ศรัทธาญาติโยมตี้จะเยียะหื้อจิตใจ๋เฮาจดจ่อกับสิ่งตี้ดีงาม ก็ใค่เอามาอู้มาเล่าหื้อศรัทธาญาติโยม โดยย่อในเวลาตี้จ๋ำกัดนี้ จดจ่อในสิ่งตี้ดีงามคือหยัง นึ่ง เฮาก็นึกเถิงสิ่งตี้เฮาเคารพนับถือ อันตี้นึ่งก็พระพุทธ พระธรรม พระสงฆ์ นึกเถิงป้อแม่ครูบาอาจ๋ารย์ ปูชนียบุคคล เฮาก็น้อมเข้ามาตั้งอยู่ ก็จะจ้วยหื้อจิตเฮามีสมาธิ ฮู้สึกว่าจดจ่อในสิ่งตี้เคารพนับถือ อันตี้สอง เฮาก็สวดมนต์อย่างต่อเนื่องสม่ำเสมอ ก๋านสวดมนต์นี่จะจ้วยเพิ่มศรัทธาในใจ๋ของเฮาหื้อมีขึ้นนักขึ้น จิตเฮาก็ จะเป๋นสมาธิได้โวย จ้วยหื้อเกิดก๋ำลังใจ๋ สามารถเอาชนะความวิตกกังวล ความกั๋ว สิ่งต่างๆ ตี้มารุมเร้า แล้วต่อมาคือหมั่นตี้จะฟังธรรมะ เหมือนญาติโยมเขาฟังกั๋นอยู่ในช่วงเจ๊านี้ บ่ว่าจะเป๋นธรรมะรูปแบบใด ธรรมะบรรยายกา เตสน์ธรรมเมืองกา ฟังจากรายก๋านวิทยุ ศรัทธาญาติโยมก็ทำหื้อเฮาน้อมจิตเป๋นกุศล ได้ความสงบ ได้ก๋ำลังใจ๋ ได้ความฮู้ เกิดปัญญา แล้วก็เฮาก็ระลึกนึกว่า ความบ่สบายก๋าย บ่สบายใจ๋ ศรัทธาญาติโยม ในเวลาตี้เฮาเจ็บป่วย บ่ใจ้แต่ร่างก๋ายของเฮาเต้าอั้นตี้ต้องก๋านยา ใจ๋ของเฮาก็ต้องก๋านยาเหมือนกั๋น ตี้ฮ้องว่าธรรมโอสถ คือธรรมะ ความฮู้ ความเข้าใจ๋ ความเป๋นจริงของชีวิต เหมือนโอสถ ตี้บ่เพียงแต่เยียวยาจิตใจ๋บ่หื้อตุ๊กข์เต้าอั้น ก็ยังเสริมสร้างก๋ำลังใจ๋ สร้างความเข้มแข็ง หื้อจิตใจ๋เฮามีความดีงาม พร้อมตี้จะปะกับอุปสรรคปัญหาต่างๆ โดยเฉพาะความแปรปรวน ความเปลี่ยนแปลงของโลก บ่ว่าจะเป๋นสังคม บ่ว่าจะเป๋นบรรยากาศ โรคภัยไข้เจ็บ ทุกสิ่งอย่างอะ ข่าวสารอะหยังต่างๆ ตี้มีมาเกิดขึ้นมา ศรัทธาญาติโยม สำหรับคนตี้บ่เกยฟังเตสน์ฟังธรรม สำหรับคนตี้บ่เกยได้ยินได้ฟัง ถ้าไหลมาจับก็ลองตั้งสติ ตั้งใจ๋ฟังผ่อนะ แล้วก็ตื่นเจ๊าขึ้นมา เฮาก็ได้ไหว้พระ ไหว้พระสวดมนต์ แล้วก็หาโอกาสตี้จะทำสมาธินะ เฮาบ่ควรลืมว่า วิธีก๋านสร้างความสงบของใจ๋เฮา คือก๋านเจริญสมาธิภาวนา ก๋านทำสมาธิภาวนานี่ทำได้หลายแบบ เฮาสามารถทำได้ขณะตี้เฮานอนอยู่บนเตียง ก๋ำหนดจดจ่ออยู่ตี้ลมหายใจ๋เข้าออก จดจ่อไปตี้ต๊องป่องต๊องยุบ ผ่อลมหายใจ๋ ก๋ำหนดอยู่ตี้อิริยาบถก๋านเคลื่อนไหวของร่างก๋าย นิ้วมือตี้ขยับไปขยับมา ต๋าตี้เริ่มตี้จะมึนนะ เท้าตี้ขยับเคลื่อนย้าย เคลื่อนไหวร่างก๋าย มีสมาธิอย่างนึ่งตี้จ้วยหื้อเฮาผ่อนคลายตึงก๋ายตึงใจ๋ ได้แก่ก๋านก๋ำหนดใจ๋ไปต๋ามอวัยวะส่วนต่างๆ ของร่างก๋าย ตั้งแต่หัวไปจ๋นเถิงป๋ายเท้า โดยก๋านนอน นอนแล้วก็เอามือมาวางไว้ตี้หน้าต๊อง ผ่อลมหายใจ๋ ก็ว่าจะเอาแขนวางไว้ข้างตั๋วก็ได้ เมื่อก๋ำหนดใจ๋ไปตี้หัว ตี้ศีรษะ เบื้องบนสุด ก็นึกบริกรรมไปตวยว่าผ่อนคลาย ผ่อนคลาย แล้วก้อยๆ เคลื่อนมาตี้หน้าผาก ตี้คิ้วนะ ตี้ระหว่างคิ้ว ตี้ฮูดัง ตี้ปาก ตี้กาง ตี้ง่อนท้ายทอย ลงมาตี้ไหล่ ลงมาตี้แขน ตี้ข้อศอก ตี้นิ้ว ลงมาตี้ทรวงอก ลงมาตี้หน้าต๊อง ไปตี้หลัง ไปตี้ต้นขา ไปตี้ขา ตี้เข่า ตี้น่อง ตี้ข้อเท้า ตี้ฝ่าเท้า แล้วก็ปลายนิ้ว พิจารณาอย่างอี้ แหมกำก็พิจารณาตั้งแต่ปลายนิ้วเท้าขึ้นมา ไล่ขึ้นมา ขณะตี้เฮาบริกรรม ก็หื้อกล้ามเนื้อแต่ละจุดเนี่ยมันผ่อนคลาย บ่ต้องไปตึง บ่ต้องไปเข่ง ผ่อนคลาย นะ บ่ต้องไปเกร็ง หรือบ่ต้องไปงอไปคู้ นะ ส่วนไหนตี้มันเจ็บมันปวดชัด เฮาก็จี้ตี้หั้นเมินเนาะ เมินน้อย โดยอาจจะแผ่เมตต๋ากำหนดอยู่ในใจ๋ กำหนดอวัยวะนั้น ขอหื้อหายเจ็บ ขอหื้อหายเจ็บหายปวด ขอหื้อปิ๊กมาเวยๆ อยู่ดีๆ นะ นะ อันนี้ก็เสริม เนี่ย เสริมก๋ำลังใจ๋ในตางบวก ถ้าหากว่าเป๋นโรคหัวใจ๋ โรคอะหยัง เฮาก็นึกภาพหัวใจ๋ก๋ำลังเข้มแข็ง นึกว่าตั๋วเฮามีภูมิคุ้มกั๋น หลั่งไหลไปคุ้มครองป้องกั๋นทั่วร่างก๋าย นะ อันนี้เฮาก็สามารถตี้จะก๋ำหนดไปได้ แล้วก็พยายามนึกเถิงความดีตี้ได้ทำ คุณงามความดีตี้เฮาได้ทำ ตี้เฮาได้บำเพ็ญ ก็เป๋นสิ่งนึ่งตี้เฮาควรจะระลึกนึกเถิงด้วยความภาคภูมิใจ๋ ตลอดเวลาในช่วงชีวิตเฮา เฮาก็มีตึงความสำเร็จ มีตึงความล้มเหลว แต่บ่มีอะหยังสำคัญเต้ากับความดีตี้เฮาทำด้วยความบริสุทธิ์ใจ๋ ด้วยเจตนาตี้สะอาดผ่องใส บ่ว่าความดีตี้ทำกับลูกกับหลาน ความดีทำกับป้อแม่ คนฮัก เปื้อนร่วมงาน ตลอดจ๋นเถิงความดีตี้ทำหื้อแก่พระศาสนา ทำหื้อประเทศชาติบ้านเมืองสังคม ความดีตี้เฮาจะนึกเถิงได้แก่ความเสียสละ ความซื่อสัตย์สุจริต ความเอื้อเฟื้อเผื่อแผ่ ความเมตต๋า เหล่านี้เป๋นสิ่งตี้น่าภูมิใจ๋ ความดีเหล่านี้ก็จะเป๋นบุญ บ่เพียงแต่อานิสงส์ในภพหน้าเต้าอั้น ก็ยังจะจ้วยเฮา เมื่อเฮาวาระสุดท้ายมาเถิง อันนั้นก็ทำใจ๋หื้อเป๋นกุศล บ่หวั่นไหวต่อภพใหม่ตี้จะมาเถิง อย่างใดก็ต๋าม หื้อนึกเถิงความดี เฮาสามารถทำได้ตลอดเวลา แม้ในขณะตี้เฮาก่ำลังนอนอยู่ เฮาก็สามารถพิจารณาเถิงก๋ายวาจ๋าใจ๋ นอกจากก๋านทำใจ๋หื้อเป๋นกุศล ฮักษาวาจ๋ากำอู้ บ่หื้อเบียดเบียนใผ สามารถทำความดีตางก๋ายได้ ก๋านบำรุงพระศาสนา ก๋านบริจาคจ้วยเหลือเปื้อนมนุษย์ บ่ดีป่อยหื้อเวลาผ่านไป โดยตี้เฮาบ่ได้ทำความดีอะหยังเพิ่มขึ้นเลย ความดีตี้เฮาทำไว้ มันจะบ่ไปไหน มันจะทำหื้อเฮาเกิดความสุขใจ๋ในตี้สุด ศรัทธาญาติโยม ผ่อเวลาแล้วก็ปอดี ต้านพระครูสังฆรักษ์ธนอัตร รัตนสิริ ต้านก็คงจะพร้อมแล้ว อาตมาขอนำรายก๋านได้จากลาต้านผู้ฟังไปก่อน รายก๋านต่อไปเป๋นรายก๋านมรดกธรรมล้านนา